자, 여기 저기 저 오리 집입니다. 오리집, 장작구이, 오리 803 장작구이집 굉장히 맛있죠. 자, 정원에 한번 왔습니다. 자, 우리 딸내미는 그네를 열심히 타고 있습니다. 자, 우리 딸내미 정말 말을 잘 안 듣는 것 같습니다. 우리 딸내미 그래도 정말 귀여운 딸내미입니다. 자, 이렇게 정원이 이렇게 돼 있어서 애들이 굉장히 좋아하죠. 요새는 피크닉, 이런 피크닉과 이 음식과 결합되면 굉장히 장사가 잘 될 것 같습니다. 자, 이렇게 정원도 이쁘게 꾸며져 있고, 자, 우리 딸내미 정말 신나합니다. 신나한. 자, 여기 보면 개도 있죠. 개. 저 보면 개도 있고 그네도 있고. 자, 이거 803의 장작구이 집입니다. 장작구이. 아, 저 개 보십시오.